안녕하세요. 이 영상에서는 샤오미 로봇 청소기 5에서 맵 건조 설정을 변경하는 방법을 보여드리겠습니다. 설정을 변경하려면 오른쪽 상단의 점 3개를 클릭한 후 건조 설정으로 이동하세요. 이제 맵 건조 기능을 활성화하거나 비활성화할 수 있고 그 아래에서 건조 시간을 설정할 수 있습니다. 건조 시간을 2시간, 3시간 또는 4시간으로 설정할 수 있습니다. 물론 건조 시간이 길수록 더 잘 건조되지만 이는 집안의 기후와 습도 수준에 따라 달라집니다. 그리고 그것이 그에 맞게 설정을 조정하실 수 있습니다. 이 영상이 도움이 되었길 바라며 좋아요와 구독도 잊지 마시고 다음 영상에서 뵙겠습니다.